3, 2, 1, 액션. 안녕하세요. 게로TV의 게로입니다. 제가 철근 대전쟁 편을 제가 영상을 안 찍어가지고 포그님 거 마지막 종편 올렸는데요. 이거 해볼 콘텐츠인가 해가지고 처음에 돌검 대전쟁이라는 콘텐츠를 저희가 방송을 안 찍고 했어요. 그래서 그 맵을 보여드리려고 합니다. 그리고 제 유튜브 홍보를 하려고도 하려고요. 이건 왜 들어갔지? 보여드리겠습니다. 엄청난 전쟁을 했었죠. 그래가지고 상점이 이렇게 됐죠. 그리고 여기 안에 들어가 보시면 이건 뭐지? 이건 제가 안 써놓은 겁니다. 이건 누가 장난을 쳐놨네. 그리고 이게 저만 쓰는 맵이 아니고 다른 사람도 쓰는 맵이기 때문에 다른 사람이 넣나 보네요. 봐봐. 그래가지고 이 맵은 이렇게 되어 있고요. 처음에 원래 좋은 집이었는데 싸우다 보니까 이렇게 됐죠. 탈출할래. 플라이 오프. 알랄라. 제가 이겼죠. 이때 3판 2선승제를 했거든요. 처음에 너무 허무해지겠어요. 이러고 에비비 이러고 있다가 시프트 누르다가 갑자기 이게 눌렀죠. 그래가지고 그냥 이렇게 떨어졌었거든요. 그래서 죽었는데 인벤 세이브인가? 그래가지고 어쨌든 제가 이겼어요. 2대0으로. 게로TV 유튜브 잘 봐주시고 구독도 많이 눌러주시고 좋아요도 많이 눌러주세요. 댓글을 달면 저한테 물어볼 게 있으면 댓글을 달아주세요. 몇몇 분들한테 시간 나면 제가 댓글을 답장 보내드릴게요. 여기까지 게로TV의 게로였습니다.